안녕하세요. 오늘은 Do It All Again 32카운트 4월, 임프로버 레벨에 태그와 리스탈트는 없어요. 스텝 할게요. 섹션 1, 워크 2번 오른발, 왼발, 사이드락, 리커버, 포드 스텝 왼발, 포드락, 리커버, 코스터, 크로스 백, 투게더, 크로스 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2, 오른쪽으로 사이드, 투게더, 샷 스텝 사이드, 투게더, 사이드, 크로스락, 리커버 샷 스텝, 턴, 사이드, 투게더, 왼쪽, 4분의 1 턴 왼발, 포드 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3, 삼바 스텝 2번 오른발, 크로스, 사이드, 리커버 왼발, 크로스, 사이드, 리커버 포드락, 리커버 오른발, sit back with nipper 오른발을 백하시면서 동시에 왼발을 구부려주시면 돼요 왼쪽 체중 놓으면서 리커버 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4, 락킹 체어 오른발, 포드락, 리커버 락배, 리커버, 포드 스텝 왼쪽 턴 하시면서 힐바운스 2번 하실 거예요 왼쪽 4분의 1턴 힐바운스 왼쪽 4분의 1턴 힐바운스 왼발 리커버 하면서 오른발을 뒤로 플립 카운트 1, 2, 3, 4, 5, 6, 7, 8 풀 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 투월 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 이어서 하시면 돼요 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 감사합니다.